އަޅައިގެން ދަނޑުމަތީ ކެރި ނިކަން ތިބީ. ދުލެއް ދޭނެ ވަކި އެއް މަގާމެއް ހިލާ ނެތީ. ދެކެން ލޯ އެދޭނެ ފިސާރި ހިތްގައިމުވީ. ކުޅުން ދައްކަދޭނެ ފުޓްސަލުން އާ ރޫހެކޭ. ދިއްދުއާ އިހަވަންދޫއާ ވަށަފަރާ ކެލާ އުތީމާ ބާރަށާ މުރާދުއާ އެކު ފިއްލަދޫ ހޯރަފުއްޓާ. ދިއްދުއާ އިހަވަންދޫއާ ވަށަފަރާ ކެލާ އުތީމާ ބާރަށާ މުރާދުއާ އެކު ފިއްލަދޫ ހޯރަފުއްޓާ. ހިތްވަރާ ގަދަ ބުންވަރާ އެކު ކުޅެލަނީ މޮޅު ގޭމެކޭ. މުޅި އަތޮޅު ގުޅި އެދުރި މިތުރުން ދިރުވަނީ އާ ބާރެކޭ. ތިލަ އުތުރު ފުރި އުތުރި ހުނަރުން ނެރެލަނީ އާ ޖޯޝެކޭ. މުޅި އަތޮޅު ގުޅި އެދުރި މިތުރުން ދިރުވަނީ އާ ބާރެކޭ. ފުޓްސަލުން އާ މިއަދުގެ މެޗުގެ ސަޕޯޓަރުންނަށް ދަނޑުގެ ސިޑިބަރި ހާއްސަ ކުރެވިފައިވާ ގޮތް ދަންނަވާލާނަން. ދަނޑުގެ ދެކުނު ކޮޅުގެ ސިޑިބަރި ހާއްސަ ކުރެވިފައިވަނީ އިހަވަންދޫގެ ސަޕޯޓަރުންނަށް، އެއީ ސިއްހީ މަރުކަޒާ ވީކޮޅު. ދަނޑުގެ އުތުރު ކޮޅުގެ ސިޑިބަރި ހާއްސަ ކުރެވިފައިވަނީ މުރާދޫގެ ސަޕޯޓަރުންނަށް، އެއީ މިސްކިތާ ވީކޮޅުގެ ސިޑިބަރި. ދަނޑުގެ މެދާ ދިމާގަ ބެހެއްޓިފަ ތިހުރި ސިޑިބަރި ހާއްސަ ކުރެވިފައިވަނީ އުތީމުގެ ރައްޔިތުންނަށް. އަދި މި މުބާރާތަކީ ހާއަލިފު އަތޮޅުގެ ރަށްތަކުގެ މެދުގަ އެކުވެރިކަން އާލާކުރުމާ، އެއްބައިވަންތަކަން އިތުރުކުރުމާ، ކުޅިވަރުގެ ފޯރި އިތުރުކުރުމަށްޓަކާ އަތޮޅު ކައުންސިލުން އިންތިޒާމްކޮށްގެން ކުރިޔަށް ގެންދާ މުބާރާތެއް ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމެންޓަކީ. މިއީ މިގޮތުން ބޭއްވޭ ހަތަރުވަނަ މުބާރާތް. މި މުބާރާތުގަ ނުވަ ރަށަކުން ވާދަކުރޭ. ގުރޫޕް ސްޓޭޖުގެ 16 މެޗަށްފަހު މިއަދު އަޅުމެން މި ފަށަނީ ސެމީ ފައިނަލްގެ މެޗްތައް. އެގޮތުން ފުރަތަމަ މެޗުގަ މި ބައްދަލުކުރަނީ އިހަވަންދޫ އަދި މުރާދޫ. ދެވަނަ މެޗުގަ މިރޭ ބައްދަލުކުރާނީ ދިއްދޫ އަދި އުތީމު. މިހާރު ކުޅުންތެރިން ދަނޑަށް ނުކުތުމަށް ތައްޔާރުވަމުން އެދަނީ. ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި މެޗުގެ ކުޅުން ފެށިގެން ދާނެ. މިއަދުގެ ޝަރަފްވެރި މެހްމާނަކީ ޣާޒީ ބަންޑާރައިން ސްކޫލްގެ ޕްރިންސިޕަލް އަބްދުﷲ އިނާޔަތް. އާދެ، ތިލައުތުރު ފުޓްސަލް ޓޯނަމެންޓް 2025ގެ ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗަށް ޓީމުތައް ތައްޔާރުވެފަ މިވަނީ. މިއަދު މި ކުޅެވެނީ ކުރިންވެސް ދެންނެވި ފަދައިން މި މުބާރާތުގެ ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗް. މި މެޗުގަ ވާދަ ކުރަނީ އިހަވަންދޫ އަދި މުރާދު. އޭ ގްރޫޕްގެ އެއްވަނަ ޓީމު ގޮތުގަ އިހަވަންދޫ ސެމީއަށް ދަތުރު ކުރިއިރު މުރާދު ވަނީ ބީ ގްރޫޕްގެ ދެވަނައިގެ ޓީމު ގޮތުގަ ސެމީއަށް ދަތުރުކޮށްފަ. މިރޭ ކުރިއަށްދާ އުތީމު އަދި ދިއްދޫގެ މެޗަށް ބަލާއިރު ދިއްދޫ މިވަނީ ގްރޫޕް ބީގެ އެއްވަނަ ޓީމު ގޮތުގަ ސެމީއަށް ދަތުރުކޮށްފަ. އުތީމު ވަނީ ގްރޫޕް އޭގެ ދެވަނަ ޓީމު ގޮތުގަ ސެމީން ޖާގައެއް ހޯދާފަ. އާދެ، ކުޑަކުޑަ ވަގުތުކޮޅެއްގަ މި ނުކުންނަނީ މުރާދު އަދި އިހަވަންދޫގެ ޓީމު. ތިލައުތުރު ފުޓްސަލް ޓޯނަމެންޓް 2025ގެ ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗުގަ ވާދަކުރާ މުރާދު އަދި އިހަވަންދޫގެ ޓީމް. ޝަރަފުވެރި މެހުމާނު ސަލާން ކޮށްދެއްވުން އެދި ދަންނަވަން. މިއަދުގެ ޝަރަފުވެރި މެހުމާނަކީ ޣާޒީ ބަންޑާރަ ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލް ޢަބްދުﷲ އިނާޔަތް. އަރިހުގަ ވަޑައިގަންނަވަނީ އިހަވަންދޫ ދާއިރާގެ މެމްބަރު އަދި އިހަވަންދޫ ދާއިރާގެ ކުރީގެ މެމްބަރު، އަތޮޅު ކައުންސިލްގެ ރައީސް، އުތީމު ކައުންސިލްގެ ރައީސް އަދި ވަޑައިގެން ތިއްބެވި އެހެން ރަށްރަށުގެ ކައުންސިލްގެ ރައީސުން. އަދި އަޅުގަނޑުމެންނަށް މިއަދުގެ މެޗުގެ ފެށުމުގައި ތަފާތު ކަމެއް، ހާއްސަ ކަމެއް ފެނިގެން މިދަނީ ތުއްތު ކުދިންކޮޅު ގޮވައިގެން ކުޅުންތެރިން ދަނޑަށް ނުކުތް މަންޒަރު ވަރަށް ސަގާފީ ހެދުމެއްގަ. މިކަމުން ހާމަކޮށްދެނީ އުތީމު މި މުބާރާތަށް ތައްޔާރުވެފައިވާ މިންވަރު. އަދި ދެން އޮންނާނީ ގައުމީ ސަލާމް ކިޔުން. ހުރިހާ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެވަޑައިގެން ގައުމީ ސަލާމުގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޝުކުރިއްޔާ ޝަރަފުވެރި މެހުމާން އިނާޔަތް ސާރ، އަދި ޝުކުރިއްޔާ އިހަވަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، އަދި އިހަވަންދޫ ދާއިރާގެ ކުރީގެ އިއްޒަތްތެރި މެމްބަރު، އަދި އުތީމު ކައުންސިލްގެ ރައީސް، އަތޮޅު ކައުންސިލްގެ ރައީސް، އަދި ވަޑައިގެން ތިއްބެވި އެހެން ރަށްރަށު ކައުންސިލްގެ ރައީސުން. އާދެ، ދަނޑުގަ ރީނދޫ ކުލައިގެ ޖޯޒީގަ ފެންނަ މިއޮތީ މުރާދޫގެ ޓީމް، ހުދު ކުލައިގެ ޖޯޒީގަ މިއޮތީ އިހަވަންދޫގެ ޓީމް. އާދެ، ސަޕޯޓަރުންނަށް އަޅުގަނޑު ހަމަ ހަނދާން ކޮށްލަދެން، ސަޕޯޓަރުންނަށް ކުރެވޭ ކަމަކުން ޓީމަށް ލިބޭ ދެރައިގެ ނަތީޖާ އެހާ ރަނގަޅު ނުވެދާނެ. ސަޕޯޓަރުން ސަޕޯޓް ކުރުމުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވުން އެދެން. ކުޅިވަރުގެ ރޫހާ އެއްގޮތަށް ސަޕޯޓް ކުރެއްވުން. އަވާނިވާ ކުރުމާ ފުރައްސާރަ ކުރުމަކީ ކުޅިވަރުގެ ރޫހާ އެއްގޮތަށް ކުރެވޭ ސަޕޯޓް ކުރުމެއް ކަމަކަށް ބަލައެއް ނުގަނެވޭނެ. އެހެންމަ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ޓީމަށްޓަކާ ވަޑައިގެން ތި ތިއްބެވީ. އެހެންމަ ޓީމަށްޓަކާ ރަނގަޅަށް ސަޕޯޓް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ވަޠަނީ ރޫހެއްގަ ވަރަށް ރަށު ލޯބީގަ ވަޑައިގެން ތި ތިއްބެވީ. އެހެންމަ ރަށު ޓީމަށް ދެރަވާނެ އެއްވެސް ކަމެއް އެއްވެސް ޓީމެއްގެ ސަޕޯޓަރުންގެ ފަރާތުން ނުކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އާދެ، މި މުބާރާތުގެ މެޗްތަކުގެ ކޮމެންޓްރީ ގެނެސްދެމުން މިދަނީ، އަދި އުއްސަލިތައް ގެނެސްދެމުން މިދަނީ ހަފްސީ. މި މެޗްގެ އުއްސަލިތައް އަދި ކޮމެންޓްރީ ގެނެސްދިނުމަށްޓަކާ ހަފްސީއާ ހަވާލުކޮށްލާނަން. ހަފްސީ. އާދެ، ތިލަ އުތުރު ފުޓްސަލް މުބާރާތުގެ ސެމީ ފައިނަލް ފުރަތަމަ މެޗަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުހަބާ ދަންނަވަން. ސެމީ ފައިނަލް ފުރަތަމަ މެޗުގަ އެއްކޮޅު މި ވާދަ ކުރަނީ ގުރޫޕް އޭގެ އެއްވަނަ އިހަވަންދޫ އަދި ގުރޫޕް ބީގެ ދެވަނަ މުރާދު. މީގެ ތެރެއިން އިހަވަންދޫއަކީ އެންމެ ފަހުގެ ޗެމްޕިއަން. އެހެންކަމުން އެމީހުން މުބާރާތަށް މި ކުރިމަތިލަނީ ތަށި ދިފާއު ކުރުމަށްޓަކާ. މިއާއެކީ ފާހަގަކުރަން އެމީހުންނަކީ ގުރޫޕް ސްޓޭޖުގަ ކުޅުނު އެއްވެސް މެޗަކުން ބަލިނުވެ މުބާރާތުގެ ސެމީ ފައިނަލަށް ދަތުރުކުރި ޓީމެއް. އިހަވަންދޫގެ އިތުރުން އެ ގުރޫޕްގެ ދެވަނަ ހޯދި އުތީމުވެސް މެޗަކުން ބަލިނުވެ ސެމީ ފައިނަލް ދަތުރުކުރި. ދެ ޓީމް ޕޮއިންޓުގެ ގޮތުން ހަމަހަމަވެ އިހަވަންދުއަށް ކުރި ލިބުނީ ގޯލްގެ ތަފާތު. ސެމީ ފައިނަލް ފުރަތަމަ މެޗު ހަވީރު ކުޅުމަށް ފަހުގަ މުބާރާތުގެ ސެމީ ފައިނަލް ދެވަނަ މެޗު މިރޭ ކުޅޭނެ. ސެމީ ފައިނަލް ދެވަނަ މެޗުގަ ވާދަކުރާނީ ގުރޫޕް ބީގެ އެއްވަނަ ދިއްދޫ އަދި ގުރޫޕް އޭގެ ދެވަނަ އުތީމް. މާނަޔަކީ އެންމެ ފަހުގެ ފައިނަލްގަ ވާދަ ކުރި ދެ ޓީމްގެ ފައިނަލެއް މިފަހަރު ފެނުމުގެ ފުރުސަތު ސެމީ ފައިނަލް މެޗްތަކަށް ބަލާއިރު އެބައޮތޭ. އެހެންނަމަވެސް ޓީމްތަކުގެ ވާދަވެރިކަމާ ފެންވަރަށް ބަލާއިރުގަ އޭނަ މުޅިން އެހެން ގޮތަކަށް ބަދަލުވެގެން ދިޔުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. މިއާއެކީގަ ފާހަގަކޮށްލަން އިހަވަންދޫ މެޗަށް ނިކުންނައިރު އިހަވަންދޫ އިއްޔެ ވަނީ ރާއްޖޭގެ ފުޓްބޯޅައިގެ އަދި މާލޭ ލީގަށް ކޮލިފައިވާ މުބާރާތުގަ އަތޮޅު ބުރުގަ މުހިއްމު މެޗެއް ކުޅެފަ. އިހަވަންދޫ ދިއްދޫ އިއްޔެ ބޮޑު ފުޓްބޯޅައިގަ މުހިއްމު މެޗެއް ކުޅުމަށް ފަހުގަ މިއަދު ފުޓްސަލް މި މުހިއްމު ސެމީ ފައިނަލް މެޗާ ކުރިމަތިލަނީ. މި މެޗަށް ދެ ޓީމު ނިކުންނައިރު، ދެ ރަށުން ވެސް އެކަށީގެންވާ އަދަދަކަށް ސަޕޯޓަރުން ދެ ޓީމަށް ސަޕޯޓް ކުރުމަށްޓަކާ އައިސްފަވާކަން ފާހަގަކޮށްލަން. ގުރޫޕް ސްޓޭޖުގަ އިހަވަންދޫ ކުޅުނު މެޗްތަކަށް ބަލާއިރުގަ އެމީހުން ތަންކޮޅެއް ދުރު، މުބާރާތް ބާއްވާ ރަށާ ތަންކޮޅެއް ދުރު ރަށަކަށް ވުމާއެކީގަ ސަޕޯޓަރުންގެ އަދަދު ނިސްބަތުން މަދުކޮށް ފެނުނީ. އޭގެ ބަދަލުގަ އިހަވަންދޫ އުތީމުގަ ކޭމްޕުކޮށްގެން ބައެއް މެޗްތަކުގަ، މެޗްތަކަށް ނިކުތީ. އޭގެ ބަދަލުގަ މުރާދު ފާހަގަކުރެވުނީ ކޮންމެ މެޗެއްގަ ގިނަ އަދަދަކަށް ސަޕޯޓަރުން އައިސް އެއްވާނެއްގަ ސަޕޯޓް ކުރި ޓީމެއްގެ ގޮތުގަ، ސަޕޯޓަރުންގެ ޓީމެއްގެ ގޮތުގަ. އެހެންނަމަވެސް އެކަން މިއަދު ބަދަލުވެގެން ދާނެ. މާނަޔަކީ ދެ ފަޅިން ވެސް ސަޕޯޓް އެކަށީގެންވާ ގޮތެއްގަ ފެންނާނެ ކަމަށް ގަބޫލު ކުރެވެނީ. މުރާދުން އިޔާން ފަހަތަށް ނައުފަލްއަށް، ކެޕްޓަން ނައުފަލް ބޯޅަ ކޮންޓްރޯލް ކޮށްލާފަ އަރިމަތި ނަމްބަރު 17 ރައިޝާންއަށް. ހާމިދު. މުބާރާތުގެ އެންމެ ރަނގަޅު ފޯމެއްގަ ހުރި އެއް ކުޅުންތެރިޔަކީ އަލީ ނާއިޝް. އަދި ލަނޑު ލިސްޓަށް ބަލާއިރުގަ ވެސް ރަނގަޅު ސްކޯރިން ރޭޓެއް ގޯލާ ރައްޓެހި ކުޅުންތެރިއެއް. ފަހަރު ނާއިޝްއަށް ޖައްސާލި، ނާއިޝް އަތުން ބޯޅަ ބޭރަށް މިދިޔައީ މުރާދު ކުޅުންތެރިއެއް ފައިގަ ޖެހިފަ ކޯނަރަކަށް ބޯޅަ ބޭރުވި. ހާމިދު ނާއިޝްއަށް، ނާއިޝް ކުރިއަށް ފޮނުވާލި، ކީޕަރު މަޑުމަޑުން ދެން ވަތް. ތަންކޮޅެއް މަޑުވި ބޯޅަ ކީޕަރު ފައިގަ ޖެހިފަ. ކޯނަރަކަށް ބޯޅަ ބޭރުވެގެން މިދިޔައީ. ހާމިދު. އަދި ކޯނަރު ހާމިދު ނަގަނީ. އިހަވަންދޫގެ ކޯނަރު. ފަހަތުން ޝިފާޒަށް، ޝިފާޒް ހާމިދަށް، ހާމިދު. ފަހަތަށް ޖެހިލާފަ ކެޕްޓަން ފަޒީލް. ފަޒީލް މަސައްކަތް ކުރީ ނާއިޝްއަށް ދޭން. އަރިމަތިން ބޯޅަ ބޭރަށް މިދިޔައީ. މުރާދު ޓީމު ކެޕްޓަން ނައުފަލް. ރައިޝާން. އިޔާން. އޭނަ ކައިރީގަ ޝިފާޒް. އިޔާން ފަހަތަށް. ރައިޝާން. ފަހަތުން ކެޕްޓަން ނައުފަލް. ކުރިއަށް ދިން ބޯޅަ ގެއްލުނީ. ސީދާ ހާމިދު ފަޔަށް. ހާމިދު ބޯޅަޔަކީ ކުރިއަށް އައިސް އެއްފަހަރުން ކުރިއަށް ފޮނުވާލަން ގަސްތު ކުރީ މުރާދު ކުޅުންތެރި ނައުފަލް. ހާމިދުގެ ނައްޓާލުމާ ޖައްސާލި ބޯޅަޔަކީގަ ހާމިދު މިއޮތީ ފައުލް ކޮށްފަ. މެޗުގެ ފުރަތަމަ ފައުލް. ހާމިދު. އިބްރާހިމް ހާމިދު ފައުލް ކުރި މުރާދުގެ ކެޕްޓަން އަހުމަދު ނައުފަލްއަށް. އަދި މީ ތިލަ އުތުރުގެ ހަތަރުވަނަ ފުޓްސަލް މުބާރާތް. އަދި އުތީމުގަ ހޯސްޓް ކުރާ ދެވަނަ މުބާރާތް. މިފަހަރުގެ މުބާރާތުގަ ނުވަ ރަށުން ވާދަކުރި. އައިސް މިހާރު މިއޮތީ ގަދަ ހަތަރު ޓީމާ ހިސާބަށް އާދެވިފަ. އިޔާން މުރާދު ކުރި ސީދާ ގޯލަށް ފޮނުވާލަން ގަސްތު ކުރި. އިހަވަންދޫ ކުޅުންތެރިން އަރިމަތިން ބޯޅަ ބޭރުކޮށްލާ މިއޮތީ ކިކިން. ކެޕްޓަން ނައުފަލް. އުފާލް. އުފާލް. ރައިޝާންއަށް ބޯޅަ ކޮންޓްރޯލް ނުވެ އަރިމަތިން ކޯނަރ ޕޮއިންޓް ކައިރިން ބޭރަށް މިދިޔައީ. އަދި ފަހަތުން ބޭރަށް މިދިޔައީ. ފަހަތުން ޝިފާޒް. ހާމިދަށް. ހާމިދު ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އެތެރެއަށް މި ވަންނަނީ. ފަޒީލް، ޝިފާޒް. ޝިފާޒް އަތުން އިޔާން ބޯޅަ ހޯދި. ހޯދާ ކުރިއަށް ފޮނުވާލެވޭ ރަނގަޅު ބޯޅައެއް ހުރަސްކޮށްލި ކުޅުންތެރިން ފަހަތަށް ބޯޅަ ހުރަސްކޮށްލެވުނު ތަންކޮޅެއް ކުރިއަށް އެރި ފަހުން އުފާލް. އެހެންނަމަ ދެންމެ ރަނގަޅު ބޯޅައަކަށް ވެސް ދެވަނަ ފަހަރަށް ނައުފަލް ހޯދާފަ އަރިމަތިން ރައިޝާންއަށް، ރައިޝާން ނައްޓާލަން މަސައްކަތް ކުރި. ވެއްޓުނީ. އަދި ފައުލް ކަމުގަ ރެފްރީ ނިންމާފަ މިއޮތީ ރައިޝާން ބޯޅަ ނައްޓާލުމާ އެކީގަ އިހަވަންދޫގެ ކެޕްޓަން މުހައްމަދު ފަޒީލް ފައުލް ކުރީ ކަމުގަ ރެފްރީ ނިންމާފަ މިއޮތީ. ފުރަތަމަ ހާފް މިހިސާބަށް އައިއިރުގަ ދެ ފައުލް އިހަވަންދޫން. މެޗުގެ ވަރަށް ކުރީކޮޅު މިއަދި. 4 މިނެޓުގެ ކުޅުން ނިމި ފަސްވަނަ މިނެޓުގެ ކުޅުން ކުރިއަށް މިދަނީ. އުފާލް ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ މުރާދު ޓީމު. ސީދާ ގޯލަށް ފޮނުވާލާނެ ކަމަށް ބެލެވެނީ. އުފާލް އަރިމަތިން އެންނަމަވެސް ކޮންމެސް ވަރަކަށް ރައިޝާން. ސީދާ ގޯލަށް ފޮނުވާލި ރަނގަޅު ބާރު ބޯޅައެއް. އޭނަގެ ނިންމުން ގޯހެއް ނޫން. އެންނަމަވެސް ކީޕަރު ނައްސާން ބޯޅަ ދިފާއުކުރި. މުބާރާތުގެ މޮޅަށް ކުޅޭ ކީޕަރެއް ނައްސާންއަކީ. ހާމިދު. ފަޒީލް. ފަހަތުން ކީޕަރު ފަސޭހައިން ބޯޅަ ހޯދީ. އިހަވަންދޫގެ ސަޕޯޓަރުންގެ އަދަދު ތަންކޮޅެއް ގިނަކޮށް މި ފެންނަނީ. ރައިޝާން ކުރިއަށް ފޮނުވާލި ބޯޅަ އިހަވަންދޫ ކުޅުންތެރިންގެ އަތުގަ ޖެހިފަ އަރިމަތިން ބޯޅަ ބޭރަށް މިދިޔައީ ކިކިން. އަސްރާރު ކުރިއަށް ދިނީ. ހާމިދަށް ލިބުނީ. އެންނަމަވެސް ދެވަނަ ފަހަރަށް މުރާދު ކުޅުންތެރިން. އިޔާން ފަހަތުން އަސްރާރަށް، އަސްރާރު ކުރިއަށް ދިން ބޯޅައަށް އުފާލް، އުފާލަށް ހާމިދުގެ ނައްޓާފަ ކުރިއަށް ފޮނުވާލީ. ފަހަރު ކެޕްޓަން ފަޒީލް. އިހަވަންދޫ ކުޅުންތެރިން ނާއިޝް ބޯޅައަކީ ކުރިއަށް މިއަރަނީ. އަސްރާރުގެ ނައްޓާލަން ޖައްސާލި ބޯޅަ އަރިމަތިން ބޯޅަ ބޭރަށް މިދިޔައީ. އަދި އަސްރާރުގެ ނައްޓާލަން ޖައްސާލި ބޯޅަ އަރިމަތިން އަދި ކޯނަރަކަށް ބޭރުވި. އަދި ފަހަތު އަރިމަތިން ބޭރަށް މިދިޔަ ކޯނަރު ނަގާ ދަނޑި ކައިރިން އަސްރާރު ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ މުރާދު ޓީމު. ނާއިޝް އަތުން ބޯޅަ ބޭރު ކުރިއަށް ފޮނުވާލި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. އަދި މުބާރާތުގެ ސެމީ ފައިނަލް ފުރަތަމަ މެޗް، މުރާދު އަދި އިހަވަންދޫ. ފުރަތަމަ ހާފުން 5 މިނެޓު ކުޅެވިއްޖެ ދެ ޓީމް ކުރެ ޓީމަކަށް ލަނޑެއް ނުޖެހޭ. ފަޒީލް ފަހަތުން ޝިފާޒަށް، ޝިފާޒް ބޯޅަ ކޮންޓްރޯލް ކޮށްލާފަ އަރިމަތިން ހާމިދަށް. އޭނަ ކައިރި އިޔާން، މެދުތެރެއިން އަރި ފަޅި ބަދަލުކޮށްފަ ޝިފާޒަށް، ޝިފާޒް ހާމިދަށް. ޝިފާޒް. ފަހަތުން ހާމިދު. މަޑުމަޑުން ބޯޅައަކީގަ ކުރިއަށް އައިސް ނާއިޝް. އޭނަ ކައިރި އިޔާން. ހާމިދު. އަސްރާރުގެ ނައްޓާލެވޭތޯ މި ބަލަނީ. ނައްޓާލާފަ ކުރިއަށް ފޮނުވާލީ ކީޕަރު ދިފާއު ކުރީ. ތިރިތިރިން އާ ބޯޅަ ކީޕަރު ދިފާއު ކުރީ. ހާމިދު އިހަވަންދޫ. ޝިފާޒް ކުރިއަށް ފޮނުވާލީ މިފަހަރު. އުފާލް ގައިގަ ޖެހިފަ. ކޯނަރަކަށް ބޭރު މިވީ. ހާމިދު. ސަޕޯޓަރުންގެ އަޑު ހަމަ އެކަށީގެންވާ ބާރު މިނެއްގަ ސަޕޯޓް ކުރަމުން މި ރަނގަޅު ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރުވެސް ބޭރަށް އަސްރާރު ގައިގަ ޖެހިފަ. އަދި މުބާރާތުގެ ސެމީ ފައިނަލް، ފައިނަލްގެ ފުރަތަމަ ޖާގަ ލިބޭ ޓީމެއް ކަނޑައެޅާ މެޗު. ޝިފާޒް ނަގާދިން ކޯނަރު އެއްވެސް ކުޅުންތެރިޔަކަށް ނުލިބި އިހަވަންދޫ ހާފް ތެރެ މި އަންނަނީ. އަރިމަތިން ބޯޅަ ބޭރަށް މި ކުރިން ހާމިދު ހޯދާފަ ނާއިޝަށް، ނާއިޝް ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ މަޑުމަޑު ކުރިއަށް މި ޖެހިދަނީ. އިޔާން ހުޝިޔާރުވެ މިރި. ނާއިޝް. ކައިރީގަ އިޔާން ވަރަށް ރަނގަޅަށް ވިއްދާފަ. އިޔާން ގާ ނައްޓާފަ ނަގާދެވޭ ވަރެއް ނުވޭ އެނގަލް ހަނިވެއްޖެ ބޯޅަ ބޭރަށް ފޮނުވާލެވުނީ. ފަހަތުން ކީޕަރު. އަރިމަތިން ބޯޅަ ބޭރަށް މިދިޔަ. ހާމިދު. ފަޒީލް. ފަޒީލް ޝިފާޒް، ޝިފާޒް ފަޒީލް. ފަޒީލް. ރައިޝާން އަރިމަތިން ބޯޅަ ބޭރުކޮށްލި. އަދި ތިލަ އުތުރު ފުޓްސަލް މުބާރާތް، ހއ. އަލިފް އަތޮޅު ކައުންސިލްގެ ފުޓްސަލް މުބާރާތް އުތީމުގަ ކުރިއަށް މިދަނީ. ފައިނަލް މުބާރާތުގެ ސެމީ ފައިނަލް ފުރަތަމަ މެޗް އިހަވަންދޫ އަދި މުރާދު. ޝިފާޒް ބޯޅަ ކޮންޓްރޯލް ކޮށްލާފަ އަރިމަތިން ނާއިޝަށް، އޭނަ ކައިރި އަސްރާ. އަސްރާގަ ނައްޓާލަން ބެލި އަސްރާ އަރިމަތިން ބޭރުކޮށްލި ކިކިން. އަދި އިހަވަންދޫއަކީ އެންމެ ފަހުގެ ޗެމްޕިއަން، މުރާދުއަކީ އަދި މުބާރާތުގަ ފުޓްސަލްގެ ތައްޓެއް ކާމިޔާބު ނުކުރެވި ވަނީ. ފުޓުބޯޅައިގެ މުރާދު ބޮޑަށް އަޅުގަނޑު މީހުން ފުރަތަމަ ފުޓްސަލް ތަށި ހޯދުމަށް މިފަހަރު ދުރާލާ މުބާރާތަށް ޕްރެކްޓިސް ފަށާ ތައްޔާރުވަމުން އައި ޓީމެއްގެ ގޮތުގަ ފާހަގަކުރަން ޖެހެނީ. އަސްރާ، މުރާދު ޓީމު ނާއިޝް ވެއްޓިފަ މިއޮތީ. އިޔާން ޖައްސާލި ބޯޅައަކީގަ ރެފްރީ ކުޅުން ހުއްޓާލެއްވީ ނާއިޝް ކޮންމެސް ވަރަކަށް އަނިޔާވެ އޮތުމާ އެކީގަ ފަރުވާ ބޭނުންވާ ކަމުގެ އިޝާރާތެއް ކޮންމެސް ވަރަކަށް ރެފްރީއަށް ފާހަގަކުރެވުމާ އެކީގަ. ކުޅުން ހުއްޓާލި ހިސާބުން ރެފްރީ. އަސްރާ. ރައިޝާން. ރައިޝާން ކުރިއަށް ދިން ބޯޅަ އަރިމަތިން ބޭރަށް. އުފާލު ހުރި ބޯޅައެއް މަސައްކަތް ކުރަން. އެހެނަސް އަރިމަތިން ބޯޅަ ބޭރަށް މިދިޔައީ. ކިކިން އިހަވަންދޫ ޓީމުން ޝިފާޒް. ފަހަތުން ކެޕްޓަން ފަޒީލަށް. ފަޒީލް ބޯޅަ ކޮންޓްރޯލް ކޮށްލާފަ އަރިމައްޗަށް މި ޖައްސާލީ ހާމިދަށް. ހާމިދު ރައިޝާންގެ ނައްޓާ ފަހަތަށް މި ޖެހިލީ. ފަހަތުން ޝިފާޒަށް. ޝިފާޒް. ހާމިދަށް. އެންޑް ކެރީ ރައިޝާން. ހާމިދު. ނައްޓާލެވޭތޯ މި ބަލަނީ. ވަރަށް ރަނގަޅަށް ވިއްދާފަ ހުރި ނައްޓާލުމާއެކީ މި ފަހަރު ރައިޝާން ފައުލް ކުރި. ހާމިދު ނައްޓާލުމާއެކީގަ ރައިޝާން ފައުލް ކުރި. ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ އިހަވަންދޫ ޓީމުން. ހާމިދު. ހާމިދު ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. ކީޕަރު ދިފާއު ކުރި. ފަޒީލް ކުރިއަށް ފޮނުވާލި ބޯޅަ. އިހަވަންދޫގެ ކެޕްޓަން ފަޒީލް ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރު ފަހަތުން އައިސް ހާމިދު ބޮލުން ބޯޅަ ބޭރަށް. މީގެ ކުރިން ފަޒީލް ކޮންޓްރޯލް ކުރެވޭތޯ ބެލި ނަމަވެސް ފަޒީލް ފައިގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ކިކިން މުރާދު އުފާލް. ކުޑަކޮށް ހަމަޖެހިލަން ކުޅުންތެރިން މި އިޝާރާތް ކުރީ. މުރާދު ކުޅުންތެރިން ހަމަޖެހިލަން. އުފާލް ކުރިއަށް މާ ބޮޑަށް އަރިމަތިން ހަމަ ގޯލް ހުރަސްކޮށް އަރިމަތިން އަނެއް ފަޅިން ބޭރަށް މިދިޔައީ. ސަޕޯޓަރުން ބޭރާ ފޯރީގަ ހަމަ ހުއްޓާ ނުލާ އަތްޖަހަމުން ސަޕޯޓް ކުރަމުން މިދަނީ. ސަޕޯޓަރުންގެ ފަޅިއަށް ބަލާ ކަމަށް ވާނަމަ މުރާދު ކޮޅަށް ބުރަވާން ޖެހޭނީ މިވަގުތަށް. މުޅި މުބާރާތުގެ ހުރިހާ މެޗެއްގަ އެއްބާނެއްގަ އެއްވަރަކަށް ސަޕޯޓް ކުރި ޓީމެއްގެ ގޮތުގަ ފާހަގަކުރަން ޖެހެނީ މުރާދު. ހާމިދު. ޝިފާޒް. ފަހަތުން ހާމިދަށް. ހާމިދު ބޯޅަ ކޮންޓްރޯލް ކޮށްލާފަ އަރިމައްޗަށް ނާއިޝް، ނާއިޝް، ރައިޝާން ކައިރިން ނައްޓާލެވޭ. ރައިޝާން. ބޯޅަ ބޭރުވެފަ އިނީ. ތަންކޮޅެއް ފަހުން ދެންމެ ރެފްރީއަށް ކަށިގަނޑު ފުންމާލެވުނީ. ބޯޅަ ބޭރުވެފަ އިނީ. ހަމަ ރަނގަޅަށް ވެސް ބޯޅަ ބޭރުވެފަ އިނީ. ހާމިދު. ފަހަތުން ޝިފާޒް. ނާއިޝް. ކުރިއަށް ހާމިދަށް ދެވޭތޯ ބެލި. ހާމިދު ބޯޅަ ކޮންޓްރޯލް ކުރިނަމަވެސް ބޯޅަ ބޭރުވެފަ މިއޮތީ. ކިކިން މުރާދު ޓީމުން އަސްރާރު. ކުރިއަށް ފޮނުވާލި ބޯޅައަށް އުފާލް، އޭނަ ކައިރި ފަޒީލް. ރައިޝާން ކުރިއަށް ފޮނުވާލި. ހާމިދު ޝިފާޒް ޖައްސާލި ފަޒީލަށް. ފަޒީލް ބޯޅަ ހިފައިގެން ހާފް ހުރަސްކޮށް އަރިމަތިން މި ޖައްސާލި ޝިފާޒަށް. އޭނަ ކައިރި ރައިޝާން. ރަނގަޅު ބޯޅައެއް ފަޒީލަށް ކުރިއަށް ފޮނުވާލި. ބްލޮކްވެގެން އަރިމަތިން ބޯޅަ ބޭރަށް މިދިޔަ މުރާދު ކުޅުންތެރިން ގައިގަ ޖެހިފަ. ކިކިން އިހަވަންދޫއަށް. މުރާދު ހާފް ތެރެއިން ހާފް މެދަކާ ހިސާބު. އަދި އަރިމަތިން ހާމިދު. ހާމިދު. ކިކިން އިހަވަންދޫ ޓީމުން ހާމިދު. ނާއިޝް ކުރިއަށް ފޮނުވާލި. މާބޮޑަށް ގޯލާ އަމާޒުނުވެ ބޭރަށް މިދިޔައީ. ފަހަތުން ކީޕަރު. ކުރިއަށް ދިން ބޯޅަ ނަޒްމީން. ނަޒްމީން އިޔާންއަށް. އިޔާން ކައިރި ދެ ކުޅުންތެރިން، ތިން ކުޅުންތެރިން. ޝިފާޒް ކައިރި ނައްޓާލަން ޖައްސާލި. ބޯޅަ ބޭރަށް މިދިޔައީ. ކީޕަރު ނަސްތާން. ހާމިދަށް، ހާމިދު. ޝިފާޒަށް. ޝިފާޒް ފަޒީލަށް. ފަޒީލް ކައިރި އަސްރާ. އަސްރާ ކައިރި ނައްޓާލެވޭތޯ. ނައްޓާލެވޭތޯ ބެލި ނަމަވެސް އަސްރާ އަރިމަތިން ބޯޅަ ބޭރުކޮށްލި. ކިކިން. އަރިމަތިން އިހަވަންދޫ ޓީމުން ކިކިން ހާމިދު. ފަޒީލް، ފަޒީލް ހާމިދު، އޭނަ ކައިރި އަސްރާ، ހާމިދު ބޯޅަ ހިފަން ފަހަތަށް މި އަންނަނީ. އަސް މަޑު ޖެހިލާފަ އަސްރާ ކައިރި ނައްޓަން. އަސް އަރިމަތިން ނާއިޝް، ނާއިޝް ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އޭނަ ކައިރި ރައިޝާން، ރައިޝާން ކައިރި ނައްޓާލާ ހުރަސް ކޮށްދިނީ ކީޕަރު. ބޯޅަ ހޯދި، ހޯދާފަ ނަޒްމީން، އޭނަ ކައިރި ޝިފާޒް. ފަހަތަށް މި ކުޅުނީ އަސްރާ. އަސްރާ އަރިމަތިން އިޔާން، އޭނަ ކައިރި ފަޒީލް، ފަޒީލް ގާ ވަރަށް ރީއްޗަށް ނައްޓާލި. ނައްޓާލާ ބޯޅަ ކުރިއަށް ފޮނުވާލި ޝިފާޒް ގާގަ ޖެހިފަ ރައިޝާން، ރައިޝާން ނަޒްމީން، ނަޒްމީން ހުރަސް ކުރެ ފޮނުވާލި ގޯލް ހުރަސްކޮށް، ގޯލް ކުރިމަތިން ހުރަސްވެގެން އަރިމަތިން ބޯޅަ ބޭރަށް މިދިޔައީ ކިކިން. އަދި ތިލައުތުރު ފުޓްސަލް މުބާރާތުގެ ސެމީ ފައިނަލް ފުރަތަމަ މެޗު ކުރިއަށް މިދަނީ މުރާދު އަދި އިހަވަންދު. ފުރަތަމަ ހާފުން ބާކީ 6 މިނެޓާ ވަގުތުކޮޅަށް ދެ ޓީމް ކުރެ ޓީމަކަށް ލަނޑެއް ނުޖެހޭ. ޝިފާޒް. ފަޒީލް. ފަޒީލް، ނާއިޝް، ނާއިޝްގެ ރައިޝާން. ރައިޝާންގެ ނައްޓާލެވޭތޯ؟ ނައްޓާލެވޭ ވަރެއް ނުވި. ރައިޝާން ބޯޅަ ހޯދި، އެހެންނަމަވެސް އޭނާ ޖައްސާލި ބޯޅަ ސީދާ ފަޒީލްއަށް ލިބުނީ. އޭރު ނާއިޝްއަށް ކޮންމެސް ވަރަކަށް އަނިޔާވެގެން ފަރުވާއަށް މިއެދެނީ. ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ، ބޯޅައަކީ ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ދެންމެ ކޮންމެސް ވަރަކަށް ނާއިޝްއަށް އަނިޔާ ވެއްޖެ. މި ފުރަތަމަ ހާފުން ދެވަނަ ފަހަރު މި ނާއިޝް. ވަރަށް މީގެ ތެރެއިން ބައެއް ކުޅުންތެރިންނަކީ އިއްޔެ ބޮޑު އަދި އަތޮޅު ޓޯ ޗެމްޕިއަންޝިޕްގަ ކުޅުނު ކުޅުންތެރިންނަށް ވުމަކީ އެކަށީގެންވާ ކަމެއް. އަދި މުބާރާތުގަ އިހަވަންދު އަދި މުރާދު ސެމީ ފައިނަލް މެޗު ނަތީޖާ ނެރެން ޖެހޭނެ. މެޗުގެ ފުރިހަމަ ވަގުތުން ނަތީޖާ ހަމަހަމަ ވެއްޖެ ކަމަށް ވާނަމަ، ޕެނަލްޓީ ޖަހައިގެން ވެސް ނަތީޖާ ނެރޭނެ. އަދި މުބާރާތުގެ ފައިނަލްގެ ފުރަތަމަ ޖާގަ ލިބޭނީ ޔަގީނުން ވެސް އިހަވަންދޫ ނުވަތަ މުރާދުއަށް. އިހަވަންދުއަކީ ގުރޫޕް އޭގެ އެއްވަނަ ޓީމް، އަދި މުރާދުއަކީ ގުރޫޕް ބީގެ ދެވަނަ ޓީމް. ހާމިދު އިހަވަންދޫ ޓީމު. އެނެކާ ރިޔާން. ރިޔާންގެ ނައްޓަން ހާމިދު މަސައްކަތް މި ކުރަނީ. ރިޔާން ގައިގަ ޖައްސާ ޖެހިފަ އަރި ކޯނަރަކަށް ބޯޅަ ބޭރުވި. އަނެއްކޮޅު މުރާދުން ކުޅެމުން މިދަނީ އެމީހުންގެ ކެޕްޓަން ދަނޑު ބޭރުގަ ފަރުވާ. އޭނަ ފައި ކޮންމެސް ވަރަކަށް ހާނިކާ އެކީގަ ކުޅެމުން ދާ ކަމަށް ފާހަގަކުރަނީ. ފަރުވާ ހޯދަމުން މިދަނީ ބޭރުގަ. ހާމިދު ކުރިއަށް ފޮނުވާލި ކީޕަރު ދިފާއު. ފުދޭވަރަކަށް ކައިރިން ބޯޅަ ކުރިއަށް ފޮނުވާލި ވެސް ކީޕަރު ވަރަށް ރަނގަޅަށް. މުރާދުގެ ފަޒީލް ހޯދާފަ ސާނިއުއަށް. ޝިފާޒް. އަޝްރާގެ ނައްޓަން ބެލި، އަޝްރާ އިޔާން. އިޔާން. ހާމިދުގެ ނައްޓާލަން މި ބަލަނީ. ނައްޓާލާފަ އަރިމައްޗަށް ޖެހިލާފަ ބޯޅަ ހިފަން ކުރިއަށް މި ދަނީ ދެ ކުޅުންތެރިން. ދެވަނަ ފަހަރަށް ހާމިދު ފައިގަ ޖެހި ފަޒީލް. ފަޒީލް އޭނަ ސަޕޯޓް ދޭނެ ކުޅުންތެރި ފަހަތުން ހާމިދަށް. ހާމިދު ބޯޅަ ކޮންޓްރޯލް ކޮށްލާފަ މަޑުމަޑުން މި ޖައްސާލީ ފަޒީލް. ފަޒީލް ފަހަތުން ޝިފާޒް. ޝިފާޒް. ކެޕްޓަން ފަޒީލް. ހާމިދަށް ފަހަތުން އައިސް މި ފަހަރު ބޯޅަ ހޯދީ ސިރަތް. އެހެންނަމަވެސް އޭނަ ބޯޅަ ބޭރަށް މިދިޔައީ. ކިކިން ހާމިދު ޝިފާޒަށް، ޝިފާޒް ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ މަޑުމަޑުން އަރިމަތިން ފަޒީލަށް. ފަޒީލް ޝިފާޒަށް. ހާމިދު. އަނެއްކާ ސިރަތް. ފަސް ބޯޅަ ހޯދި، ހޯދި ފަހުން ދެވަނަ ފަހަރަށް މަސައްކަތް ކޮށްލާފަ ހާމިދު ހޯދާފަ ޝިފާޒަށް، ޝިފާޒް އަރިމަތިން ސާނިއުއަށް، ސާނިއު. ޝިފާޒް، ހާމިދަށް، ހާމިދު. ކުރިއަށް ސާނިއުއަށް ދޭން ބެލި، އެހެންނަމަވެސް ކީޕަރު ބޯޅަ ހޯދި. ކީޕަރު ބޯޅަ ހޯދާފަ ކުރިއަށް އުފާލް. އުފާލްއާ ކީޕަރު ނަސްތާނާ ދެ ކުޅުންތެރިން ބޯޅައަށް މަސައްކަތް ކުރި. ކީޕަރު ވެއްޓިފަ މިއޮތީ. އަދި ކުރީ މެޗުގައި ވެސް ކީޕަރު ބޯޅައަށް ޗެލެންޖް ކުރަން އުޅުމުގެ ތެރޭގަ އަނިޔާވެ ބަދަލު ކުރަން ޖެހުނު. މެޗުގެ ބައެއް އޭނަ ގެއްލި ފަރުވާ ހޯދުމަށްޓަކާ ގެއްލުނު. އަދި މުބާރާތް ފަށަން ކުޅުނު ޗެރިޓީ މެޗް ކާމިޔާބު ކުރީ ޕެނަލްޓީގަ، އަދި ނައްސާނު ކާމިޔާބު ކުރީ ޕެނަލްޓީއަކާ އެކީގަ ކުރި ހޯދައިގެން. ޝިފާޒް ފަހަތުން ހާމިދަށް، ހާމިދު. ކުރިމަތީ މިރީ އަސްޓްރާ، ސީދާ ސާނިއުއަށް. ހަމަ ސީދާ ސާނިއު ފަޔަށް ހާމިދަށް، ހާމިދު އަރިމަތިން ފަޒީލަށް، ފަޒީލް ކައިރި މުރާދު ތިން ކުޅުންތެރިން، އަސްޓްރާ، ސިރަތަށް، ސިރަތު، އަސްޓްރާޔަށް، އަސްޓްރާ ކައިރި ޝިފާޒް، ސިރަތު، ވަރަށް ރީއްޗަށް ބޯޅައަކީ ކުރިއަށް އައިސް ކުރިއަށް ފޮނުވާލަން ބެލި ރާނީ ފަހަތުން އައިސް ފައުލް ކޮށްފަ މިއޮތީ ސާނިއު. ސާނިއު ފައުލް ކުރީ. ޓައިމް އައުޓެއް މިނެގީ. އަދި މުރާދު ޓައިމް އައުޓެއް މިނެގީ. މެޗުގެ ފުރަތަމަ ހާފުން ގާތްގަނޑަކަށް 2 މިނެޓެއް ހާއިރު މިއޮތީ ބާކީ. ދެ ޓީމް ކުރެ ޓީމަކަށް ލަނޑެއް ނުޖެހި މުބާރާތުގެ ސެމީ ފައިނަލް މެޗް އިހަވަންދޫ އަދި މުރާދު. އަދި މި މެޗަށް ދެ ރަށުން ވެސް އެކަށީގެންވާ އަދަދަކަށް ސަޕޯޓަރުން ސަޕޯޓް ކުރަމުންދާކަން ފާހަގަކުރަން. މާދަމާ ނޫން އަނެއް ދުވަހުގެ ރޭ އަދި މި މަހުގެ 12 ވަނަ ދުވަހުގެ ރޭ ކުޅޭ ފައިނަލުގަ އެއްކޮޅުން ވާދަކުރާނެ ޓީމެއް ކަނޑައަޅާ މެޗު މި މެޗަކީ. މި މެޗުން މޮޅުވާ ޓީމަކީ މުބާރާތުގެ ފައިނަލުގެ ފުރަތަމަ ޖާގަ ލިބޭނެ ޓީމް. ރަނގަޅު ހިސާބަކުން މުރާދުއަށް ބޯޅަ ކުރިއަށް ފޮނުވާލަން ދީފަ މިއޮތީ. ފުރަތަމަ ހާފް ނިމުމުގެ ކުރިން ނަތީޖާއަށް ބަދަލެއް ގެންނަ ރަނުގެ ފުރުސަތެކޭ ދަންނަވަން ޖެހެނީ. އާންމުގޮތެއްގަ މި މުބާރާތުގަ މި ހިސާބުން ލިބުނު ޖެހުންތައް ޓީމްތަކުން ކާމިޔާބު ކޮށްފަ ހުރީ. މުރާދު ޓީމުން ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ އުފާލް އަބްދުﷲ. މެޗުގެ ފުރަތަމަ ހާފްގެ ފަހު ވަގުތުކޮޅު އުފާލް. އުފާލް ސީދާ ގޯލަށް ފޮނުވާލަން ބެލި، އެހެންނަމަވެސް މާބޮޑަށް ބޭރަށް ގޯލުގެ ކަނާ ދިމާލުން މަތި އަދި އަރިމަތިން ބޭރަށް މި ފޮނުވާލެވުނީ. ފަހަތުން ޝިފާޒް. ހާމިދު. ޝިފާޒަށް، ޝިފާޒް. ހާމިދަށް. ޒައިން. ޒައިން ހާމިދަށް. ޝިފާޒް. ފާރޫޤް. އުފާލް ގައިގަ ޖެހިފަ އަރިމަތިން ބޯޅަ ބޭރަށް މިދިޔައީ ކިކިން. އިހަވަންދޫ ޓީމު. ހާމިދު. ނާއިޝަށް ދޭން ބެލީ ސީދާ އުފާލް. ފަޔަށް އައި އުފާލް ބޯޅަ ހޯދާ ކުރިއަށް ފަހަތުން އައިސް ނާއިޝް. އުފާލް. ސިރަތު. ނަޒްމީން. ނައްޓާލަން ޖައްސާލި ބޯޅަ އޭނަ އަތުން ބޯޅަ ބޭރަށް ދިޔައީ. ކުދިރަކަށް އަވަހަށް ކުޅުން ފެށޭތޯ އިހަވަންދޫ ކުޅުންތެރިން ޒައިންއަށް. ޒައިން އަޝްރާ ގަޔަށް ނައްޓާލަން ބެލި، އަޝްރާ އަރިމަތިން ބޯޅަ ބޭރުކޮށްލި ކިކިން. ޝިފާޒް ފައިގަ، ޒައިން ފައިގަ ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔައީ. އަޝްރާ ކުރިއަށް ފޮނުވާލި. އުފާލް ކޮންޓްރޯލް ކުރަން ޖައްސާލި ބޯޅަ ޝިފާޒް އަރިމަތިން ބޯޅަ ބޭރަށް ޖައްސާލި ބޯޅައާއެކީގަ މެޗުގެ ފުރަތަމަ ހާފް ނިމިގެން މިދިޔައީ ދެ ޓީމް ކުރެ ޓީމަކަށް ލަނޑެއް ނުޖެހި. އާދެ، ތިލަ އުތުރު ފުޓްސަލް މުބާރާތުގެ ސެމީ ފައިނަލް ފުރަތަމަ މެޗު އިހަވަންދޫ އަދި މުރާދު ލަނޑެއް ނުޖެހި. މުރާދު އަދި އިހަވަންދޫ ބައްދަލުކުރި މެޗުގެ ފުރަތަމަ ހާފް ނިމުނުއިރުގަ ނަތީޖާއަކީ މުރާދުއަކަށް އަދި އިހަވަންދޫއަކަށް ގޯލެއް ނުޖެހޭ. އާދެ، އަތޮޅު ކައުންސިލު އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދާ ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމެންޓްގެ ހަތަރުވަނަ މުބާރާތް 2025 ވަނަ އަހަރު މިހާރު ކުރިއަށް މިދަނީ. ފޯރިދޭ އަޑުން ތަން ގުގުމާ ފުޓްސަލްގެ އީދަކަށް ފަރިވެލާ، މުޅި އުތީމު މިކަމަށް އެކުވެލާ، ހިނިތުންވެލާ ކިޔާ ފޮނި މަރުހަބާ. ފޯރިދޭ އަޑުން ތަން ގުގުމާ ފުޓްސަލްގެ އީދަކަށް ފަރިވެލާ، މުޅި އުތީމު މިކަމަށް އެކުވެލާ، ހިނިތުންވެލާ ކިޔާ ފޮނި މަރުހަބާ. ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމަންޓް 2025. ހުނަރުން ވިދާނެ އެތަކެއް ތަރިންނެއް މީގަ ވަނީ. ހުނަރާ އުކުޅުތައް ފެންނާނެ މަންޒިލެއް ފުޓްސަލް މި އުތުރުގެ. ފޯރިދޭ އަޑުން ތަން ގުގުމާ ފުޓްސަލްގެ އީދަކަށް ފަރިވެލާ، މުޅި އުތީމު މިކަމަށް އެކުވެލާ، ހިނިތުންވެލާ ކިޔާ ފޮނި މަރުހަބާ. ފޯރިދޭ އަޑުން ތަން ގުގުމާ ފުޓްސަލްގެ އީދަކަށް. އީދަކަށް ފަރިވެލާ، މުޅި އުތީމު މިކަމަށް އެކުވެލާ، ހިނިތުންވެލާ ކިޔާ ފޮނި މަރުހަބާ. ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމަންޓް 2025. ހުނަރުން ވިދާނެ އެތަކެއް ތަރިންނެއް މީގާ ވަނީ. ހުނަރާ އުކުޅުތައް ފެންނާނެ މަންޒިލެއް. ފުޓްސަލް މި އުތުރުގެ ފޯރިއެއް. މީ ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމަންޓް. މީ ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމަންޓް. ރަށަށް ރީތި ނަން ހޯދަދޭން ހިތްވަރާއެކީ، ވަރަށް ޝައުގުގާ ކުޅެ ޝަރަފް ހޯދުމަށް އެކީ، ކޮށާ ރީތި މަގުތައް މި ކުޅިވަރުގެ ވިންދަކީ، ޚިލާފެއް ނުވާހެން އަމާޒަށް މެދާން ތިބީ. ރަށަށް ރީތި ނަން ހޯދަދޭން ހިތްވަރާއެކީ، ވަރަށް ޝައުގުގާ ކުޅެ ޝަރަފް ހޯދުމަށް އެކީ، ކޮށާ ރީތި މަގުތައް މި ކުޅިވަރުގެ ވިންދަކީ، ޚިލާފެއް ނުވާހެން އަމާޒަށް މެދާން ތިބީ. ޖަހާ ލަނޑުތަކުން ފޯރިދޭ، ލެޔާ ކުޅެލާ ރޫހުދޭ، ފުޓްސަލް މި އުތުރުގެ ފޯރިއެއް. މީ ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމަންޓް. މީ ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމަންޓް. އެކީ ރޭވިގެން ދަނޑުމަތީ ކެރި ނިކަން ތިބީ. ދުލެއް ދޭނެ ވަކި އެއް މަގާމެއް ހިލާ ނެތީ. ދެކެން ލޯ އެދޭނެ ފިސާރި ހިތްގައިމުވީ. ކުޅުން ދައްކަދޭނެ ޔަގީން މީ އަމާޒަކީ. އެކީ ރޭވިގެން ދަނޑުމަތީ ކެރި ނިކަން ތިބީ. ދުލެއް ދޭނެ ވަކި އެއް މަގާމެއް ހިލާ ނެތީ. ދެކެން ލޯ އެދޭނެ ފިސާރި ހިތްގައިމުވީ. ކުޅުން ދައްކަދޭނެ ޔަގީން މީ އަމާޒަކީ. އުތީމު ފަސްގަނޑުގާ ކުޅެވިދާ މުތި ނެތި ވިދާ ދަނޑުމަތީ. ފުޓްސަލް މި އުތުރުގެ ފޯރިއެއް. މީ ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމަންޓް. މީ ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމަންޓް. ފޯރިދޭ އަޑުން ތަން ގުގުމާ ފުޓްސަލްގެ އީދަކަށް ފަރިވެލާ، މުޅި އުތީމު މިކަމަށް އެކުވެލާ، ހިނިތުންވެލާ ކިޔާ ފޮނި މަރުހަބާ. ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމަންޓް 2025. ހުނަރުން ވިދާނެ އެތަކެއް ތަރިންނެއް މީގާ ވަނީ. ހުނަރާ އުކުޅުތައް ފެންނާނެ މަންޒިލެއް. ފުޓްސަލް މި އުތުރުގެ ފޯރިއެއް. މީ ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމަންޓް. މީ ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމަންޓް. ތިލަ އުތުރު ފުޓްސަލް މުބާރާތުގެ އިހަވަންދޫ އަދި މުރާދު ވާދަކުރާ މެޗުގެ ދެވަނަ ހާފް ފެށި. ނާއިޝް. ހާމިދަށް. ހާމިދު ބޯޅަ އެކީގަ ކުރިއަށް ދެވޭތޯ ބަލަން ކުރިއަށް ފޮނުވާލި ކީޕަރު. އުފާލް. ފަޒީލްގަ ނައްޓާލެވޭތޯ، ފަޒީލްގަ ނައްޓާލަން ޖައްސާލި. ފަޒީލް ވަރަށް ރަނގަޅަށް މަސައްކަތް ކޮށްލާ ބޯޅަ ހޯދި. ހޯދާ ބޯޅަ އެކީގަ ކުރިއަށް މެން ފަހަތުން އައިސް އުފާލް. ބޯޅަ ދުއްވާލި ނަމަވެސް މި ލިބުނީ ޝިފާޒަށް އިހަވަންދޫ ޓީމުން. ޝިފާޒް ފަހަތުން ހާމިދަށް. ހާމިދު ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ މަޑުމަޑުން ކުރިއަށް ޖެހިލާ އަރިމައްޗަށް މި ޖައްސާލީ ނާއިޝަށް. ނާއިޝް ކާރި އުފާލް. ފަހަތުން ޝިފާޒަށް. ފަޒީލް ކެޕްޓަން. އަނެއްކާ ރާސްޓްރާ އެނބުރިގެން ކުރިއަށް ފޮނުވާލީ ބޭރު ދާގަނޑަށް، ގޯލްގެ އަރިމަތީ ދާގަނޑަށް. އިޔާން. ޝިފާޒް ފަޒީލް. ފަޒީލް ކުޑަކޮށް މަޑުޖެހިލީ މި ޓީމް ކުޅުންތެރިން ހަމަޔަކަށް އަޅުވާލުމަށްޓަކާ. ފަހަތުން ނާއިޝް، ނާއިޝް ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އަރިމައްޗަށް މި ޖައްސާލީ ހާމިދަށް. ރީތިކޮށް ކުރިއަށް ނާއިޝް. އަރިން އުފާލް މިފަހަރު އަރިމަތިން ބޯޅަ ބޭރުކޮށްލީ ކިކިން އިހަވަންދޫ ޓީމު. ހާމިދު. އަސްޓްރާ ދިފާއު ކުރި. ފަޒީލް ޖައްސާލެވުނީ ބޯޅަ ބޭރަށް. އަސްޓްރާގެ ސަބަބުން ބޯޅަ ކުރިއަށް ފޮނުވާލަން ޖާގަ ނުލިބުން. ފަހަތުން ކީޕަރު އަސްޓްރާ. ހާމިދަށް ލިބުމުގެ ކުރިން އަސްޓްރާ. ހާމިދު ކުރިއަށް ނާއިޝް. ނާއިޝް ވަރަށް ރަނގަޅު ބޯޅަ މި ޖައްސާލީ ޝިފާޒަށް. ޝިފާޒް ނައްޓާލަން ޖައްސާލި ބޯޅަތައް ގެއްލިގެން މިދިޔައީ. މުރާދު ކުޅުންތެރިން އަރިމަތިން ބޯޅަ ބޭރުކޮށްލީ. ހާމިދު ފަހަތުން ފަޒީލް. ހާމިދު. ހާމިދު. ޝިފާޒް. ޝިފާޒް ފަޒީލް. ފަޒީލް ނަގާދިން ބޯޅަ ގޯލު ކުރިމަތިން ހުރަސްވެގެން އަނެއް ފަޅިން ބޭރަށް މިދިޔައީ. އަދި މުރާދު ކުޅެމުން މިދަނީ އެމީހުންގެ ކެޕްޓަނާ ނުލާ. ކެޕްޓަން ނައުފަލް ބަދަލުކުރި ގޮތަށް ފަހުން ކުޅެން މާ ބައިވެރިއެއް ނުވެ، ބެންޗުގެ އިނދެގެން ކޮންމެސް ވަރަކަށް ފަރުވާ ހޯދަމުން ދިޔަތަން ފެނުނު. ބޮޑަށް ގަބޫލު ކުރެވެނީ ހަމަ އަނިޔާގެ ސަބަބުން އޭނާ މެޗުގަ އިތުރަށް ބައިވެރި ނުވެވި ދަނީ ކަމަށް. ފަޒީލް، ޝިފާޒް، ހާމިދު. ރައިޝާންގެ ނައްޓާލެވޭތޯ. ރައިޝާންގެ ނައްޓަ މަސައްކަތް މި ކުރަނީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ ދިފާއު ކުރީ ނަޒްމީން. އަރިމަތިން ބޯޅަ ބޭރުކޮށްލީ ކިކިން. އާދެ، ސެމީ ފައިނަލް މެޗުގެ ދެވަނަ ހާފް މި. ހާމިދު. ފޮނުވާލި ބޯޅަ ތިރިތިރިން ގޯލުގެ ދަނޑި ކައިރިން ގޯލު ހުރަސްކޮށް ބޭރަށް. ފަހަތުން ކީޕަރު. އުފާލް ބޮލުން ބާރެއް ނެތް. މަޑުމަޑުން ގޮސް ކީޕަރު. ނާއިޝް. އަސްޓްރާގެ ނައްޓާފަ ދެވޭތޯ. ކުރިއަށް ފޮނުވާލި ބްލޮކް ވެގެން ދެވަނަ ފަހަރަށް ނާއިޝް. ނާއިޝް އަރިމަތިން ހާމިދު އަރާނެ ކަމަށް ބަލާން ޖައްސާލީ. އެހެންނަމަވެސް އެއަށްވުރެ ކައިރީގަ ފަސޭހައިން ދެވޭ ހިސާބުގަ ހާމިދު އަރިމަތިން ބޯޅަ ބޭރަށް މިދިޔައީ ކިކިން. އަސްޓްރާ، މުރާދު. އަސްޓްރާ ކުރިއަށް ފޮނުވާލި ބޯޅައަށް އުފާލް މަސައްކަތް ކުރަނީ. އުފާލް ކައިރިން ޝިފާޒް ބޭރުކޮށްލީ. ކިކިން. ރައިޝާން. އުފާލް ކުރިއަށް. ނަޒްމީން ބޯޅަ މަޑުމަޑުން އެތެރެކޮށްލެވޭތޯ ބެލި. އެހެންނަމަވެސް ފައިގަ ބޯޅަ ލައްވާނުލި. އިހަވަންދޫ ސާޖިދު. ހާމިދު. ޝިފާޒް. ޝިފާޒް ކައިރި އުފާލް. ފަހަތަށް ހާމިދަށް. ހާމިދު ބޯޅަ ކޮންޓްރޯލް ކޮށްލާފަ އަރިމަތިން ނާއިޝަށް. ތަންކޮޅެއް ކުރިއަށް ދެވުނީ. އަރިމަތިން ބޯޅަ ބޭރަށް މިދިޔައީ. ކިކިން މުރާދު ޓީމުން އަސްޓްރާ. މުރާދު އަދި އިހަވަންދޫ ވާދަކުރާ ސެމީ ފައިނަލް މެޗް. އަސްޓްރާ ކުރިއަށް ފޮނުވާލި ބޯޅައިން އުފާލް، އަނެއް ފަހަތުގަ ޝިފާޒް. އިހަވަންދޫގެ ދެ ކުޅުންތެރިން އުފާލް ކައިރީގަ. އުފާލް ފަހަތުން ސީދާ ނާއިޝަށް މި ލިބުނީ. އިހަވަންދޫ ނާއިޝް. ސްޕީޑު ނަގާ އަރިމައްޗަށް މި ޖައްސާލީ ސާޖިދަށް. ސާޖިދު ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކުޑަކޮށް ފަހަތަށް މި އައިސް މެދުތެރެއިން ހާމިދަށް. ހާމިދު ހިސާބުން ކުރިއަށް ފޮނުވާލަން ގަސްތު ކުރީމަ. ކޯނަރަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. ހާމިދު ނަގައިދިން ކޯނަރު ކީޕަރު ދިފާއުކޮށް ފަރިމަތިން ބޯޅަ ބޭރުކޮށްލި. ކިކިން. އިހަވަންދޫ ޓީމުން ހާމިދު. ސާޖިދު ރަނގަޅަށް ބޯޅަ ފޮނުވާނުލި ފަހަތުން ރައިޝާން ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ބޭރަށް މިއައީ. އިހަވަންދޫ ހާފް ތެރޭ. ޝިފާޒް މަޑުމަޑުން ބޯޅަ ހިފައިގެން ހިނގާލާފަ ކުރިއަށް މިދަނީ. އައިސް އަރިމަތިން ސާޖިދަށް، ސާޖިދު ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ހާމިދަށް، ހާމިދު ބޯޅައަކީ ފަހަތަށް ޖެހިލާ މެދުތެރެއިން ސާޖިދު، ހާމިދު. ކެރި ރައިޝާން، ނާއިޝަށް މިދިނީ. އަސްޓްރާ އަރިމަތިން ބޭރުކޮށްލި. ކިކިން އިހަވަންދޫ ޓީމު. ހާމިދު. ވަރަށް ރަނގަޅު ބޯޅައެއް، އަސްޓްރާ ބޯޅައަކީ ކުރިއަށް އައިސް، ކުރިއަށް ފޮނުވާލެވޭ ވަރެއް ނުވި. ނާއިޝްގެ ސަބަބުން ކުރިއަށް ފޮނުވާލެވޭ ވަރެއް ނުވި. މަޑުމަޑުން ޖައްސާލެވުނީ ކީޕަރު އަތަށް. އެންމެ ދެންމެ ރަނގަޅު ސްޕީޑުގަ އައިސް ކުރިއަށް ފޮނުވާލަން ރަނގަޅު ބޯޅައެއް. އަނެއްކޮޅުން އިހަވަންދޫ ކުޅުންތެރިން ހާމިދު ކުރިއަށް ފޮނުވާލި ކީޕަރު ޖައްސާ ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލާ މިއޮތީ. ހާމިދު ނަގައިދިން ކޯނަރު ދަނޑު ހުރަސްކޮށް އަނެއް ފަރާތުން ބޭރަށް މިދިޔައީ. ކިކިން މުރާދު. އަދި ތިލަ އުތުރު ފުޓްސަލް މުބާރާތުގެ ސެމީ ފައިނަލް މެޗް، މި ސެމީ ފައިނަލް ފުރަތަމަ މެޗް އިހަވަންދޫއާ މުރާދު ވާދަކުރާ މެޗުގެ ދެވަނަ ހާފް. ދެ ޓީމު ކުރެ ޓީމަކަށް އަދި ލަނޑެއް ނުޖެހޭ. ސާޖިދު. ނާއިޝަށް ދޭން ބެލި. ރައިޝާން ހޯދި. ފަސޭހައިން ދެންމެ ބޯޅަ ގެއްލުނީ. ނަޒްމީނަށް ދޭން ބެލި. ނާއިޝް ބޯޅައަކީ ކުރިއަށް އަރާ ކުރިއަށް ފޮނުވާލެވޭ ވަރެއް ނުވި. ފަހަތުން އައިސް ނަޒްމީން ވަރަށް ރަނގަޅަށް މަސައްކަތް ކޮށްލީ ދެންމެ. އަދި ނާއިޝް ބޯޅައަކީގަ ކުރިއަށް އަރާ ފޮނުވާލުމުގެ ކުރީގަ ނަޒްމީން އެ ބޯޅައިން ހުރަސްއެޅި. ފަހަތުން އައިސް ބޭރުކޮށްލި. ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލާ މިއޮތީ. ހާމިދު. ޝިފާޒް އެއީ. ރައިޝާން. އަރިމަތިން ބޯޅަ ބޭރަށް މިދިޔައީ. ކިކިން އިހަވަންދޫ. އިހަވަންދޫ ޓީމުން ހާމިދު. އަދި މުރާދުގެ ސަޕޯޓަރުންގެ އަޑު މާބޮޑަށް ވެސް ގަދަކޮށް މި އޮންނަނީ. އެންނަމެސް އިހަވަންދޫ ސަޕޯޓަރުން ވެސް ހަމަ ސަޕޯޓް ކުރަމުން މިދަނީ. މުބާރާތުގެ ސެމީ ފައިނަލް އިހަވަންދޫ އަދި މުރާދު. އިހަވަންދޫއަކީ ގުރޫޕް އޭގެ އެއްވަނަ، ގުރޫޕް ބީގެ ދެވަނަ. މުރާދު. ހާމިދު. ޒައިން. ހާމިދަށް. އޭނަ ކައިރި ނަޒްމީން. ހާމިދު. ފަޒީލް. ޝިފާޒް ކުރިއަށް ފޮނުވާލެވޭތޯ ބެލީ. ރައިޝާން ފައިގަ ޖެހިފަ އަރިމަތިން ބޯޅަ ބޭރަށް މިދިޔައީ. ކިކިން. ޝިފާޒް. ޒައިންއަށް ދޭން ބެލި. އަރިމަތިން ބޯޅަ ބޭރަށް. ޓައިމް އައުޓަކަށް މިދިޔައީ މުރާދު ކުޅުންތެރިން. އަދި ފުރަތަމަ ހާފުން ނިމި ދެވަނަ ހާފުން ވެސް 9 މިނެޓު ކުޅެވުނީ. ދެ ޓީމް ކުރެ ޓީމަކަށް ލަނޑެއް ނުޖެހޭ މުބާރާތުގެ ސެމީ ފައިނަލް ފުރަތަމަ މެޗު މި. އަދި މުރާދުގެ ޓައިމް އައުޓަށް ފަހުގަ ކުޅުން ފަށަން. އަދި ކުރިން އަޅުން ހަމަ ފާހަގަކުރެވުނީ ރަނގަޅަށް މުރާދުގެ ކެޕްޓަން އަނިޔާގެ ސަބަބުން ކުޅުމާ ބައިވެރި ނުވެވި މިދަނީ. ނަޒްމީން، ރައިޝާން، އުފާލް. ރައިޝާން ޖައްސާލި ބޯޅަ މިފަހަރު ޝިފާޒް ހޯދާފަ ކުރިއަށް ފޮނުވާލި. މިފަހަރު ޒައިންއަށް ވުރެ ކުރިން ނަޒްމީން ވަރަށް ރަނގަޅަށް މަސައްކަތް ކޮށްލާފަ އަރިމަތިން ބޯޅަ ބޭރުކޮށްލި. ކިކިން. ޝިފާޒް. އިހަވަންދޫ ޓީމު. ފަހަތުން ހާމިދު. ޝިފާޒް. ފައިނަލް ގާގަ ޖެހިފަ. ޒައިން. ޒުވާން ކުޅުންތެރިޔާ ފަހަތުން. ފަޒީލް. ކުރިއަށް ފޮނުވާލި. ރައިޝާން ގާގަ ޖެހި ފަހަތަށް މިލިބެނީ ޝިފާޒަށް. ޝިފާޒް ބޯޅަ ކޮންޓްރޯލް ކޮށްލާފަ. ކުރިއަށް ދިން ބޯޅަޔަށް އަޝްރާ، ޓީމުގެ ކެޕްޓަން ބޭންޑް އަޅާގެން މިހާރު ކުޅެމުން މިދަނީ. އަޝްރާ އަރިމަތިން ބޯޅަ ބޭރުކޮށްލި. ކިކިން. ހާމިދު އިހަވަންދޫ. ޝިފާޒް. ޒައިން. ނައްޓާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލާ އަމާޒެއް ނުވި، އަރިމަތިން ބޭރަށް. އަދި ދެ ޓީމު ކުރެ ޓީމަކަށް ލަނޑެއް ނުޖެހޭ، ރަނގަޅު އެޓޭކްތަކެއް ވެސް ގޯލާ އަމާޒުކޮށް ފޮނުވާލުމުގެ ޖާގަ އެއް ޓީމުން އަނެއް ޓީމަކަށް ނުދޭ. އަޝްރާ މިފަހަރު ފުރަގަހަށް ހުރެ ކުރިއަށް ފޮނުވާލި ގޯލުގެ އަރިމަތިން ބޭރަށް ފޮނުވާ. ހާމިދު. ޝިފާޒް. ހާމިދަށް، ހާމިދު ބޯޅަ ކޮންޓްރޯލް ކޮށްލާފަ ޝިފާޒް. ފަޒީލް. ފަހަތުން ޝިފާޒް. ފަޒީލް. އަޝްރާގަ ނައްޓާފަ ދެވޭވަރެއް ނުވި. ކިކިން މިފަހަރު މުރާދު، ކެޕްޓަން އަޝްރާ. ކުރިއަށް ދިން ބޯޅަޔަށް ނަޒްމީން ބޮލުން ޖެހި ފަހަތުން ކީޕަރު ނައްސާން މަޑުމަޑުން އައި ބޯޅަ. ހާމިދު. އަރިމަތިން ޝިފާޒް. ހާމިދު. ޒައިން. ކުރިމަތި އަޝްރާ މަސައްކަތް މި ކުރަނީ ބޯޅަ ހުއްޓުވަން. އަޝްރާގެ ނައްޓާ ކުރިއަށް ފޮނުވާލީ. މާބޮޑަށް އަރިމަތިން ބޭރަށް ކޯނަރަކަށް ކުޅުންތެރިޔާ ގައިގަ ޖެހިފަ މިދިޔައީ މުރާދުގެ ހާމިދު. ނަގާދިން ކޯނަރު މުރާދު ކުޅުންތެރި ގައިގަ ޖެހިފަ ހާމިދަށް، ހާމިދު ފަހަތަށް ޝިފާޒަށް، ޝިފާޒް ކައިރީގަ ނަޒްމީން އެކަނި. ފަހަތުން ނަޒްމީން ހިފަހައްޓާ ވައްޓާލީ. ފަހަތުން ހިފަހައްޓާ ވައްޓާލީ. ރީނދޫ ކާޑެއް މި ދެއްކީ. ގޯލް ސްކޯރިން ޗާންސެއް. ގޯލް ސްކޯރިން ޗާންސެއް މި ހުއްޓުވާލީ ފައުލް ކޮށްފަ. އަދި ނަޒްމީން އެކަނި، އިތުރު އެއްވެސް ކުޅުންތެރިޔަކު ބީ ޓީމާ ހިސާބުން ދެން ނެތް. 100% ގޯލް ސްކޯރިން ޗާންސެއް ހުއްޓުވާލީ. ފައުލް އެ ކުރަން ޖެހޭ ފައުލް، ފައުލް ނުކޮށް އޭނަ ދެން އެވަގުތުގަ ކުރެވޭނެ އެއްވެސް ކަމެއް ނޯންނާނެ. އެ ފައުލް ނުކޮށް ވާނެ ހަމަ އެއްވެސް ގޮތެއް ނެތް. އިޔާން، މުރާދު ޓީމު ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ. އަލުން ފޮނުވާލަން ރެފްރީ މި އިޝާރާތް ކުރީ. މުރާދު ޓީމުން ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. އިޔާން އަލުން ބޯޅަ ކުރިއަށް ފޮނުވާލަން މި އިޝާރާތް ކުރީ. މުރާދު އަދި އިހަވަންދޫ ވާދަކުރާ ސެމީ ފައިނަލް މެޗް. އަޝްރާ ޖައްސާލި، އަޝްރާ. ވަރަށް ރަނގަޅު ބޯޅައެއް މި ޖައްސާލީ. އަޝްރާ އަރިމަތި ދަނޑި ކައިރީގަ ހުރި ނަޒްމީނަށް، ނަޒްމީނަށް އެއަށްވުރެ ބޮޑަށް ވިސްނާލައިގެން ކުރެވުނު ނަމަހީ އެ ބޯޅަ ގޯލު ތެރެއަށް ފޮނުވާލުމުގެ ފުރުސަތު އެއަށްވުރެ މާ ބޮޑަށް އޮތީސް މާ ރަނގަޅަށް. ކުޅުމުގެ ތެރެއިން ހާމިދު. އޭނަ ކުރިމަތީ ނަޒްމީން. ނަޒްމީން ފައުލް ކަމުގަ ރެފްރީ މި ނިންމީ. އަދި 4 މިނެޓު ބައި މެޗުގަ މިއޮތީ ބާކީ. ދެ ޓީމް ކުރެ ޓީމަކަށް ލަނޑެއް ނުޖެހޭ، ނަތީޖާ ހަމަހަމަވެގެން ނިމިއްޖެ ކަމަށް ވާނަމަ ޕެނަލްޓީ ޖަހައިގެން ނަތީޖާ ނެރެން ޖެހޭނެ. އިހަވަންދޫ ޓީމުން ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. ޝިފާޒް، އާދެ، ހާމިދު. ސީދާ ގޯލާ ދިމާލަށް ފޮނުވާލި ބާރު ބޯޅަ ކީޕަރ އަތުން ޖައްސާ ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލީ މި. ސީދާ މެދަށް ދިޔައީ ބޯޅަ. ކީޕަރަށް ދިފާއު ކުރަން އެންމެ ފަސޭހަވާނެ ހިސާބު. ކީޕަރ އަތުން ޖައްސާ ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލީ. ހާމިދު. މުރާދު ކުޅުންތެރިން ގާގަ ޖެހި ބާރިމަތިން ބޯޅަ ބޭރަށް ކިކިން އިހަވަންދޫން. ހާމިދު. ފާރިސް ގޯލާ ދިމާއަށް ފޮނުވާލަން ޒައިން ގާގަ ޖެހިފަ ކީޕަރު ދެވަނަ ފަހަރަށް ޒައިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރު ލިބިގަތީ. ކާރިން ކީޕަރާ ކާރިން އަސްރާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލުގެ އަރިމަތި ދަނޑި ކާރިން ބޭރަށް މިދިޔައީ. ރަނގަޅު ބޯޅައެއް އަސްރާ ކުރިއަށް ފޮނުވާލި. ހާފްގެ އަރިމަތިން ހާފްގެ މެދަކާ ހިސާބުން އިހަވަންދޫ ހާފްގެ މެދަކާ ހިސާބު އަރިމަތިން ކުރިއަށް ފޮނުވާލި ބޯޅަ އަރިމަތި ދަނޑި ކާރިން މިދިޔައީ. ޝިފާޒް އަރިމަތިން ފަޒީލަށް، ފަޒީލް ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. އުފާލް. އަޝްރާ. ނާއިޝް ފައިގަ ޖެހިފަ އަރިމަތިން ބޭރަށް ދިޔައީ ކިކިން. މުރާދު ޓީމުން އަޝްރާރު. މުރާދު ޓީމް ލީޑް ކުރުމުގެ ޒިންމާއާ މިހާރު ހަވާލުވެފަނީ އަޝްރާ. އޭނައަކީ ކެޕްޓަން ނައުފަލްގެ ބަދަލުގަ ކުޅެން ނިކުތީ. އުފާލް އަތުން ބޯޅަ ބޭރަށް ދިޔައީ. ހާމިދު. ޝިފާޒް. ނަޒްމީން ލިބުނީ. ނައްޓާލަން ޖައްސާލި ބޯޅަ ޝިފާޒް ހޯދާފަ ހާމިދަށް. ހާމިދު ބޯޅައާއެކީގަ ކުރިއަށް މި އަންނަނީ ޔާސް. ކުރިއަށް ފޮނުވާލުމުގެ ކުރިން އަޝްރާ ވަރަށް ރަނގަޅު. ހާމިދު ގާގަ ޖެހިފަ ބޯޅަ ބޭރު. ބޭރުވުމުގެ ކުރިން ނަޒްމީން. ނަޒްމީންއާ ނާއިޝާ ދެ ކުޅުންތެރިން މަސައްކަތް ކުރި. ނާއިޝް ފައިގަ ޖެހިފަ ބޭރަށް ދިޔައީ. މި މުރާދުގެ ސަޕޯޓަރުންގެ އަޑު ގަދަކޮށް މި އިވެނީ. އެހެންނަމަވެސް އަދަދަށް ބަލާއިރުގަ ހަމަ ދެ ރަށުގެ ސަޕޯޓަރުން ވެސް އެކަށީގެންވާ އަދަދަކަށް އެބަ ތިބި. ކިކިން މުރާދު ޓީމު. އަޝްރާ. ކުރިމަތީގަ ހުރި ނާއިޝް ގާގަ ޖެހިފަ އަރިމަތިން އަނެއްކާވެސް ބޭރަށް މިދިޔައީ. މުރާދު، އަޝްރާ. ރައިޝާން. އުފާލް. އަނެއްކާ ފަޒީލް. ފަހަތަށް ރައިޝާން. ފަހަތުން އަޝްރާ ކުރިއަށް. ދެން ބޯޅަ މި ލިބުނީ ނައްސާން ދޫކޮށްލި ފަހަތުން. ކީޕަރު ނައްސާން ދޫކޮށްލި ބޭރުވާން. 6 މިނެޓަކާ ވަގުތުކޮޅެއް މިއޮތީ. ޓައިމް އައުޓަށް މިދިޔައީ. އަދި މެޗުގެ ނިމެން މިދަނީ. މެޗު ގާތްގަނޑަކަށް 6 މިނެޓެއްހާއިރު ބާކީ މިއޮތީ. ލަނޑެއް ނުޖެހި މިއޮތީ ދެ ޓީމް. ޝިފާޒް، ހާމިދު، އެންކަރ ނަޒްމީން، ކުރިއަށް ނާއިޝް، ނާއިޝް ކާރި އަޝްރާ، ނާއިޝް. ނައްޓާ ދާން ފުރުސަތެއް ނުދިން އަޝްރާ އަރިމަތިން ބޯޅަ ބޭރުކޮށްލި. އަދި މެޗުގެ އެންމެ ފަހު ވަގުތުކޮޅު ނަތީޖާ ބަދަލެއް ނާސި ކަމަށް ވާނަމަ ޕެނަލްޓީ ޖަހައިގެން ވެސް މުބާރާތުގެ ފައިނަލަށް ދާނެ ޓީމެއް ކަނޑައަޅަން ޖެހޭ. ޝިފާޒް، ހާމިދު. ފަހަތުން ޝިފާޒް. ކީޕަރު ބޯޅަ ބޭރުވާން ދޫކޮށްލި. ކީޕަރު ކުރިއަށް އެއްލި ބޯޅަ އަނެއްކޮޅުން ބޭރަށް މިދިޔައީ. ފަޒީލް. ފަހަތުން އައިސް ތިރަތު ބޯޅަ ބޭރުކޮށްލީ ކޯނަރަކަށް. އަދި މެޗުގެ އެންމެ ފަހު ވަގުތުކޮޅު ދެ ޓީމް ކުރެ ޓީމަކަށް ލަނޑެއް ނުޖެހި ޕެނެލްޓީއާ ހިސާބަށް. ޝިފާޒް. އަސްޓާ އަރިމަތިން ބޭރުކޮށްލީ މި. ކުރިއަށް ފޮނުވާލަނީ ހާމިދު. ކުޅުންތެރިން ގައިގަ ޖެހިފަ އަރިމަތިން ބޯޅަ ބޭރަށް. ކިކިން އިހަވަންދޫ. ޝިފާޒް. ފަޒީލް. އޭނަ ކައިރި ސިރަތު. ކީޕަރު. ބޯޅަ ހޯދާފަ ކުރިއަށް. ހައްސާން. މިހާ ހިސާބުން މެޗް މި ނިމުނީ. އަދި ނަތީޖާ ނެރުމަށްޓަކާ ޕެނަލްޓީއަށް ދާން ޖެހުނީ. ދެ ޓީމުން ކުރެ ޓީމަކަށް ގޯލެއް ކާމިޔާބު ނުކުރެވި. އެކަމަކު މެޗުގެ ނަތީޖާ ނެރުމަށްޓަކާ ދެން އޮންނާނީ ޕެނަލްޓީ ޖެހުން. މުބާރާތުގެ ފައިނަލްގެ ފުރަތަމަ ޖާގަ ލިބޭ ޓީމެއް ކަނޑައެޅުމަށްޓަކާ ޕެނަލްޓީ ޝޫޓް އައުޓަށް ދަނީ. ކުރިއަށް މިދަނީ މުރާދު އަދި އިހަވަންދޫ ބައްދަލުކުރާ މެޗް، ސެމީ ފައިނަލުގެ ފުރަތަމަ މެޗް. ސެމީ ފައިނަލުގެ ދެވަނަ މެޗް އޮންނާނީ މިރޭ. ބައްދަލުކުރަނީ އުތީމު އަދި ދިއްދޫ. ދެ ޓީމް ކުރެ ޓީމަކަށް ލަނޑެއް ނުޖެހި އެއްވަރު މިވީ. އަދި މި މުބާރާތް ފެށުމުގެ ކުރިން ކުޅުނު ޗެރިޓީ މެޗް އިހަވަންދޫން ކާމިޔާބު ކުރީ ޕެނަލްޓީ ޖަހައިގެން. އެހެންވީމަ ޕެނަލްޓީގެ ތަޖުރިބާ ކޮށްފަ އިހަވަންދޫން ވަނީ މުބާރާތުގެ ސީދާ މުބާރާތުގެ ރަސްމީ މެޗަކަށް ނުވި ކަމުގަ ވީނަމަވެސް މުބާރާތުގެ ތެރެއިން ފެށުމަށް ކުޅުނު ހާއްސަ މެޗް. އަދި އައްޑަނަ އުފުލާލީ ޕެނަލްޓީ ޖަހަން. އެ މެޗުގަ މުރާދުގެ ކީޕަރު ނައްސާން ޕެނަލްޓީއެއް މަތަކުރި. އަދި މި މެޗުން މޮޅުވާ ޓީމެއް ނުވަތަ ޕެނަލްޓީ ޝޫޓްއައުޓުގަ ކުރި ހޯދާ ޓީމެއް ފައިނަލްގަ ވާދަކުރާނީ އުތީމު ނުވަތަ ދިއްދޫއާ. އުތީމާ ދިއްދޫ ވާދަކުރާ ސެމީ ފައިނަލް ދެވަނަ މެޗް މިރޭ ކުޅޭނެ. އަދި މި މެޗް ލަނޑެއް ނުޖެހި އެއްވަރުވިއިރުގަ ދެ ޓީމް ކުރެ ޓީމަކަށް ގޯލާ އަމާޒުކޮށް ރަނގަޅު އެޓޭކްތަކެއް ވެސް ފޮނުވާ ނުލެވޭ ނުވަތަ އެއް ޓީމުން އަނެއް ޓީމަށް އެ ފުރުސަތެއް ނުދޭ މި މެޗުގަ. އެއަށްވުރެ ރަނގަޅަށް އަދި ހަމަހަމަ މެޗެއްގެ ގޮތުގަ މި މެޗު ނަތީޖާ އެކަންޏެއް ނޫން، ކުޅުމަށް ބަލާއިރުވެސް ވަރަށް ބޮޑަށް ހަމަހަމަ މެޗެއް. ކީޕަރުންނަށް ވަރަށް ބޮޑަށް ބަރޯސާވާން ޖެހުނީ މި. މުރާދު އަދި އިހަވަންދޫ ވާދަކުރާ މެޗް ޕެނަލްޓީ. ތިލަ އުތުރު ފުޓްސަލް މުބާރާތުގެ ސެމީ ފައިނަލް ފުރަތަމަ މެޗް މުރާދު އަދި އިހަވަންދޫ. މެޗުގެ ފުރިހަމަ ވަގުތު ހަމަވީ ދެ ޓީމް ކުރެ ޓީމަކަށް ލަނޑެއް ނުޖެހި. ޕެނަލްޓީ ޝޫޓް އައުޓުގަ ފުރަތަމަ ޕެނަލްޓީ ޖަހަނީ އިހަވަންދޫ. ފުރަތަމަ ޕެނަލްޓީ އިހަވަންދޫން ހާމިދު ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. ފުރަތަމަ ޕެނަލްޓީ އިހަވަންދޫން ހާމިދު. މުބާރާތުގެ ފުރަތަމަ މެޗަށް ފަހުގަ ހާމިދު ޓީމާ ގުޅުނީ. މުބާރާތުގަ ވެސް މޮޅަށް ކުޅުނު ކުޅުންތެރިއެއް ހާމިދަކީ. އިހަވަންދޫ ޓީމުގެ ޕެނަލްޓީ. ހާމިދު. އާދެ، ހުރަސް ދަނޑީގަ ޖެހިފަ ބޭރަށް. ހާމިދުގެ ޕެނަލްޓީ ނާކާމިޔާބުވި. މުރާދުގެ ޕެނަލްޓީ ކުރިއަށް ފޮނުވާލަނީ އުފާލް. މުރާދުގެ ފުރަތަމަ ޕެނަލްޓީ ބޯޅަ ކުރިއަށް ފޮނުވާލަން މިދަނީ އުފާލް އަބްދުﷲ. އުފާލް. ކީޕަރު މަތަކުރި. ކީޕަރު ނައްސާން މަތަކުރި ޕެނަލްޓީ. މެދަށް ދިޔަ ޕެނަލްޓީ. އިހަވަންދޫގެ ދެވަނަ ޕެނަލްޓީ ނާއިޝް. ނާއިޝް. އަރިމަތީ ދަނޑީގަ ޖެހިފަ. ކުޅުމުގެ ތެރެއަށް މިއައީ. އާދެ، ގޯލަށް ނުވަދެ. ފުރަތަމަ ދެ ޕެނަލްޓީ ވެސް އިހަވަންދޫ ނާކާމިޔާބު. ނަޒްމީން. މުރާދުގެ ދެވަނަ ޕެނަލްޓީ ކުރިއަށް ފޮނުވާލަނީ ނަޒްމީން. ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލުގެ ތެރެއަށް. އަދި ނަޒްމީން ޕެނަލްޓީ ކާމިޔާބު ކުރި. ކެޕްޓަން ފަޒީލް. އިހަވަންދޫގެ ތިންވަނަ ޕެނަލްޓީ ކުރިއަށް ފޮނުވާލަނީ ފަޒީލް، ކެޕްޓަން. ގޯލްގެ ތެރެއަށް. މުރާދު. އިޔާން. މުރާދުގެ ތިންވަނަ ޕެނަލްޓީ އިޔާން ކުރިއަށް ފޮނުވާލަނީ. އިޔާން. އަދި މިއަދު މިވަގުތު އެޑްވާންޓޭޖް މިއޮތީ މުރާދުއަށް. އެމީހުންގެ ކުރިއަށް ހުރި ހުރިހާ ޕެނަލްޓީއެއް ކާމިޔާބުކޮށްފި ކަމަށް ވާނަމަ. ގޯލްގެ ތެރެއަށް. އިޔާންގެ ޕެނަލްޓީ ކާމިޔާބު ކުރި. ޝިފާޒް. ޝިފާޒް. އިހަވަންދޫގެ ޕެނަލްޓީ ކުރިއަށް ފޮނުވާލަނީ ޝިފާޒް. އާދެ، މަތަކުރި. ހުރިހާ ގޮތަކުން އެޑްވާންޓޭޖް މުރާދު. ވަރަށް މުހިއްމު ޕެނަލްޓީއެއް، ޓީމު ފައިނަލަށް ގެންގޮސްދޭން ލިބޭ ފުރުސަތު. އާދެ، ޕެނަލްޓީ ކުރިއަށް ފޮނުވާލަނީ. ގޯލްގެ ތެރެއަށް. އާދެ، ފޮނުވާލި ގޯލްގެ ތެރެއަށް. އިހަވަންދޫގެ ޕެނަލްޓީ ނަމްބަރު 77. މާލެ އަރިމަތީ ދަނޑީގަ. އަދި މިހާ ހިސާބުން ޗެމްޕިއަންކަން އަދި މުބާރާތުގެ ފައިނަލަށް މި ދަތުރުކުރީ މުރާދު. މުރާދު މުބާރާތުގެ ފައިނަލަށް މި ދަތުރުކުރީ. މުބާރާތުގެ ފައިނަލަށް ޕެނަލްޓީ ޖަހާގެން މުރާދު ދަތުރުކުރީ މި. އަދި މިހާރު ހަމަ މި އިޢުލާންކޮށްލަނީ މި މުބާރާތުގެ މޭން އޮފް ދަ މެޗް. މި މެޗުގެ މިއަދުގެ ޓްރޮފީ ހަވާލުކޮށްދޭނީ މިއަދުގެ ޝަރަފުވެރި މެހެމާން، ޣާޒީ ބަންޑާރަ ސްކޫލުގެ ޕްރިންސިޕަލް އަލްފާޟިލް އަބްދުﷲ އިނާޔަތް. އަރިހުގަ ވަޑައިގަންނަވަނީ އެޑިއުކޭޝަން ކައުންސިލްގެ ރައީސް. ތިލައުތުރު ފުޓްސަލް ޓޯނަމެންޓް 2025ގެ ސެމީ ފައިނަލް މެޗް އަދި މުރާދު އަދި އިހަވަންދޫ ބައްދަލުކުރި މެޗްގެ މޭން އޮފް ދަ މެޗްކަން ހޮވިފައިވަނީ މުރާދު ޓީމުގެ ޖާސީ ނަމްބަރ 1 ޢަބްދުﷲ ޢަބްދުލް ޢަޒީޒް. ފޯރިދޭ އަޑުން ތަންގުގުމާ، ފުޓްސަލްގެ އީދަކަށް ފަރިވެލާ، މުޅި އުތީމު މިކަމަށް އެކުވެލާ، ހިނިތުންވެލާ ކިޔާ ފޮނި މަރުހަބާ. ފޯރިދޭ އަޑުން ތަންގުގުމާ، ފުޓްސަލްގެ އީދަކަށް ފަރިވެލާ، މުޅި އުތީމު މިކަމަށް އެކުވެލާ، ހިނިތުންވެލާ ކިޔާ ފޮނި މަރުހަބާ. ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމަންޓް 2025. ހުނަރުން ވިދާނެ އެތަކެއް ތަރިންނެއް މީގާ ވަނީ. ހުނަރާ އުކުޅުތައް ފެންނާނެ މަންޒިލެއް. ފުޓްސަލް މި އުތުރުގެ ފޯރިއެއް. މީ ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމަންޓް. މީ ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމަންޓް. ރަށަށް ރީތި ނަން ހޯދަދޭން ހިތްވަރާއެކީ، ވަރަށް ޝައުގުގާ ކުޅެ ޝަރަފް ހޯދުމަށް އެކީ، ކޮށާ ރީތި މަގުތައް މި ކުޅިވަރުގެ ވިންދަކީ، ޚިލާފެއް ނުވާހެން އަމާޒަށް މެދާން ތިބީ. ރަށަށް ރީތި ނަން ހޯދަދޭން ހިތްވަރާއެކީ، ވަރަށް ޝައުގުގާ ކުޅެ ޝަރަފް ހޯދުމަށް އެކީ، ކޮށާ ރީތި މަގުތައް މި ކުޅިވަރުގެ ވިންދަކީ، ޚިލާފެއް ނުވާހެން އަމާޒަށް މެދާން ތިބީ. ޖަހާ ލަނޑުތަކުން ފޯރިދޭ، ލެޔާ ކުޅެލައި ރޫހުދޭ، ފުޓްސަލް މި އުތުރުގެ ފޯރިއެއް. މީ ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމަންޓް. މީ ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމަންޓް. އެކީ ރޭވިގެން ދަނޑުމަތީ ކެރި ނިކަން ތިބީ، ދުލެއް ދޭނެ ވަކި އެއް މަގާމެއް ހިލާ ނެތީ. ފޯރިދޭ އަޑުން ތަންގުގުމާ، ފުޓްސަލްގެ އީދަކަށް ފަރިވެލާ، މުޅި އުތީމު މިކަމަށް އެކުވެލާ، ހިނިތުންވެލާ ކިޔާ ފޮނި މަރުހަބާ. ފޯރިދޭ އަޑުން ތަންގުގުމާ، ފުޓްސަލްގެ އީދަކަށް ފަރިވެލާ، މުޅި އުތީމު މިކަމަށް އެކުވެލާ، ހިނިތުންވެލާ ކިޔާ ފޮނި މަރުހަބާ. ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމަންޓް 2025. ހުނަރުން ވިދާނެ އެތަކެއް ތަރިންނެއް މީގާ ވަނީ. ހުނަރާ އުކުޅުތައް ފެންނާނެ މަންޒިލެއް. ފުޓްސަލް މި އުތުރުގެ ފޯރިއެއް. މީ ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމަންޓް. މީ ތިލަ އުތުރު ފުޓްސަލް ޓޯނަމަންޓް. ރަށަށް ރީތި ނަން ހޯދަދޭން ހިތްވަރާއެކީ، ވަރަށް ޝައުގުގާ ކުޅެ ޝަރަފް ހޯދުމަށް އެކީ، ކޮށާ ރީތި މަގުތައް މި ކުޅިވަރުގެ ވިންދަކީ، ޚިލާފެއް ނުވާހެން އަމާޒަށް މެދާން ތިބީ. ރަށަށް ރީތި ނަން ހޯދަދޭން ހިތްވަރާއެކީ، ވަރަށް ޝައުގުގާ ކުޅެ ޝަރަފް ހޯދުމަށް އެކީ، ކޮށާ ރީތި މަގުތައް މި ކުޅިވަރުގެ ވިންދަކީ، ޚިލާފެއް ނުވާހެން އަމާޒަށް މެދާން ތިބީ. ޖަހާ ލަނޑުތަކުން ފޯރިދޭ، ލެޔާ ކުޅެލައި ރޫހުދޭ، ފުޓްސަލް މި އުތުރުގެ ފޯރިއޭ، މީ ތިލަ އުތުރު. ފުޓްސަލް ޓޯނަމަންޓް، މީ ތިލަ އުތުރު. ފުޓްސަލް ޓޯނަމަންޓް. އެކީ ރޭވިގެން ދަނޑުމަތީ ކެރި ނިކަން ތިބީ، ދުލެއް ދޭނެ ވަކި އެއް މަގާމެއް ހިލާ ނެތީ، ދެކެން ލޯ އެދޭނެ ފިސާރި ހިތްގައިމުވީ، ކުޅުން ދައްކަދޭނެ ޔަގީން މީ އަމާޒަކީ. އެކީ ރޭވިގެން ދަނޑުމަތީ ކެރި ނިކަން ތިބީ، ދުލެއް ދޭނެ ވަކި އެއް މަގާމެއް ހިލާ ނެތީ، ދެކެން ލޯ އެދޭނެ ފިސާރި ހިތްގައިމުވީ، ކުޅުން ދައްކަދޭނެ ޔަގީން މީ އަމާޒަކީ. އުތީމު ފަސްގަނޑުގާ ކުޅެވިދާ މުތި ނެތި ވިދާ ދަނޑުމަތީ، ފުޓްސަލް މި އުތުރުގެ ފޯރިއޭ، މީ ތިލަ އުތުރު. ފުޓްސަލް ޓޯނަމަންޓް، މީ ތިލަ އުތުރު. ފުޓްސަލް ޓޯނަމަންޓް. ފޯރިދޭ އަޑުން ތަންގުގުމާ ފުޓްސަލްގެ އީދަކަށް ފަރިވެލާ، މުޅި އުތީމު މިކަމަށް އެކުވެލާ، ހިނިތުންވެލާ ކިޔާ ފޮނި މަރުހަބާ.